కదా మొన్న 52nd బ్యాచ్ కంప్లీట్ చేసిన వాళ్ళు అలా క్రొత్తగా ఈ రోజే ఫస్ట్ టైం క్లాస్కి వచ్చిన వాళ్ళు హ్యాండ్ రైజ్ చేయగలుగుతారా? ఒకరిని చూస్తున్నాము. ఇంకా ఎంతమంది ఉన్నారు? ఒక్కరేనా ఈరోజు క్రొత్తగా క్లాస్కి వచ్చింది? సో లెవెల్ 1 అయిపోయింది మాట. లెవెల్ 1 ఫినిష్ చేసి లెవెల్ 2కి వచ్చిన వాళ్ళు. అవును మాట, ఈరోజే జాయిన్ అయ్యాను. ఓకే, మీరు ఒకరు, ఇంకా పైన ఇద్దరు ఉన్నారు. నేను కూడా మీరు హ్యాండ్ రైజ్ చేశారు, చూస్తాను. మాతాజీ, నేను లక్ష్మీదేవి మాతాజీ. ఓకే మాత, 5 పీపుల్ కనపడుతున్నారైతే. హరే కృష్ణ మాతాజీ, నేను సుమన్ మాతాజీ. లెవెల్ 1 కంప్లీట్, లెవెల్ 2. ఓకే, వెరీ గుడ్. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, నేను వాణిశ్రీని. లెవెల్ 1 ఫినిష్, లెవెల్ 2కి వచ్చా. వెరీ గుడ్, హరే కృష్ణ మాతాజీ. హరే కృష్ణ. సో దాదాపు ఒక 7 ఉన్నట్టున్నారు అయితే, కొత్తగా జాయిన్ అయిన వాళ్ళు. ఇంకెవరైనా ఉన్నారా? హ్యాండ్ అయినా రేజ్ చేయండి, లేదంటే అన్మ్యూట్ చేసి. నేను కూడా కొత్తగా జాయిన్ అయ్యాను. ఓకే మాతాజీ, మీరు ఏ టైంలో క్లాస్ తీసుకున్నారు? ఈ రోజే జాయిన్ అయ్యాను, 7:30. మీరు లెవెల్ 1 ఏ టైంలో తీసుకున్నారు మాతాజీ? లేదండి, లెవెల్ 1 నేను అటెండ్ అవ్వలే. లెవెల్ 2కే జాయిన్ అయ్యాను కొత్తగా. మీకు లెవెల్ 2 లింక్ ఎలా వచ్చింది మరి? లెవెల్ 1 అటెండ్ అవ్వండి. మా అక్క పంపించేది, ఇప్పుడు వాణిశ్రీ అన్న ఆవిడ పంపించారు. సో మాతాజీ, మీరు లెవెల్ 1 తీసుకోండి. ఇప్పుడు రేపు మండే స్టార్ట్ అవుతుంది లెవెల్ 1, 18 days క్లాస్. అది అయిన తర్వాత ఇందులో జాయిన్ అవుతారు కానీ. ఓకేనా మాతాజీ? ఈ లింక్ లో లెవెల్ 1 లేదు, అందులో రిజిస్టర్ లో 2కేనే ఉండేది. నేనేమో రిజిస్టర్ చేసి జాయిన్ అయిపోయాను. జాయిన్ నార్మల్గా ఇది అంటే కొత్తగా జాయిన్ అయ్యే వాళ్ళని ఈ లెవెల్లో పెట్టము. మీకు వచ్చింది మీకు తెలియచేసుకున్నారు కాబట్టి మీరు లెవెల్ 1లో జాయిన్ అవ్వండి మాతాజీ. లెవెల్ 1 లింక్ కావాలంటే ఇప్పుడు మీకు ఏ టైం కన్వీనియంట్ అయితే ఆ టైం చెప్పండి, ఆ లింక్ పెడతాము. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, నా ఫోన్ నెంబర్ చాట్ బాక్స్ లో పెట్టాను. మీరు ఒకసారి నాకు కాల్ చేయండి మాతాజీ. కాల్ చేస్తే నేను యాడ్ చేస్తాను మిమ్మల్ని లెవెల్ 1లో. సరే అండి. ప్రభుజీకి ఫోన్ చేసి మీకు ఏ టైంలో క్లాస్ కావాలో చెప్పొచ్చు. 4 times ఉన్నాయి, మార్నింగ్ 6, ఈవినింగ్ 4, తర్వాత ఈ నైట్ 7 PM అండ్ 8:30 PM. మీకు ఏ టైం కన్వీనియంటో చెప్తే ప్రభుజీ మిమ్మల్ని అందులో జాయిన్ చేసేస్తారు. మీరు రేపు మండే నుంచి ఆ క్లాస్ 18 days విన్నారంటే లెవెల్ 1 ఫినిష్ చేస్తారు. ఎందుకంటే ఇది కొంచెం అడ్వాన్స్డ్, మధ్యలో నుంచి స్టార్ట్ అవుతుంది. మీకు విన్నా కూడా కొంచెం కొద్దిగా కన్ఫ్యూజింగ్గా ఉంటుంది. అది వింటే మీకు బాగుంటుంది. ఓకేనా మాతాజీ? అది వింటే మీకు అండర్స్టాండింగ్ అది చక్కగా వస్తుంది. అప్పుడు మీరు ఈ క్లాస్కి రెడీ అవుతారు. ఓకేనా? సో మీరు ఈ క్లాస్లో లీవ్ అయిపోయి రేపు మండే ప్రభుజీకి ఫోన్ చేయండి. రేపు మండే నుంచి ఆ లెవెల్ 1 స్టార్ట్ చేద్దురు కానీ. ఓకేనా? మీకు ఏ టైం బెటరు? 6 AM, 4 PM, 7 PM, 8:30 PM? ఈవినింగ్ 7 నుంచి. 7 PM. ఓకే. నాగేంద్ర ప్రభుజీ, అయితే మాతాజీని 7 PMకి యాడ్ చేస్తారా? సరే మాతాజీ. నంబరు ప్రభుజీకి ఫోన్ చేస్తారుగా మాతాజీ మీరైతే? అతని నెంబర్ ఎక్కడ ఉంటుందండి? చాట్ బాక్స్ లో ఉంది మాకు. లేదంటే మీ నంబర్ చెప్పండి మాతాజీ. మీ నంబరు? నా నెంబర్ 9437. ఒక్క నిమిషం మాతాజీ, చెప్పండి మాతాజీ. 9437 235 102.
ఆ. మాతాజీ పేరండి? నా పేరు వారిజా తులా. ఓకే, సరే మాతాజీ. ఒరిస్సా నుంచా? అవునండి. సరే మాతాజీ, రాయగఢ్. హరే కృష్ణ. హరి ఓం. మాతాజీ, అయితే ఆ. ప్రభుజీ మీకు ఫోన్ చేస్తే మీకు మీరు 7 PM అంటున్నారు కదా, మిమ్మల్ని యాడ్ చేసేస్తారు ఆ గ్రూప్ లో. మీకు ఆ. అప్పుడు వాట్సాప్ గ్రూప్ వస్తుంది ఒకటి, అవును. తెలుగు ఫిబ్రవరి 7 PM అని ఒకటి వస్తుంది. ఓకే, ఆ. అప్పుడు మీరు ఆ గ్రూప్ లో మీకు క్లాస్ ఎప్పుడు స్టార్ట్ అయ్యేది లింక్స్ అన్ని పెడతారు, మీరు చూసుకుని ఆ క్లాస్ స్టార్ట్ చేసి వినండి. ఓకేనా? ఆ. ఓకే మేడం. ఇదైతే మీకు ఇప్పుడు మధ్యలో అంతా చాలా కన్ఫ్యూజింగ్ అనిపిస్తుంది. ఇది ఆ. కరెక్ట్ పద్ధతి కాదు నేర్చుకోవడానికి. అందుకని ఆ. అందులో జాయిన్ అవ్వండి. అది అలాగే ఓకే. మేడం. ఆ. అది అయిన తర్వాత 18 days లో అయిపోతుంది. అప్పుడు మీరు ఇందులో జాయిన్ అయిపోవచ్చు. ఆ. ఓకేనా? ఓకే మేడం. హరే కృష్ణ మాతాజీ, హరే హరే కృష్ణ. కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ ఫస్ట్ లెవెల్ రాత్రి 8:30కి మొన్న పూర్తి చేసుకున్నాం మాతాజీ. వెరీ గుడ్. ఓకే, కంప్లీట్ చేసిన వాళ్ళు ఓకే. ఆ, ఫస్ట్ లెవెల్ తీసుకోకుండా జాయిన్ అయితే, ఫస్ట్ లెవెల్ తీసుకోకపోతే ఇది కన్ఫ్యూజింగ్ గా ఉంటుంది కొంచెం. హరే అందుకు కృష్ణ. హరే కృష్ణ. మీరు ఓకే. సో ఇప్పుడు ఈ క్లాస్ గురించి ఫస్ట్ డే అటెండ్ అయిన వాళ్ళకి ఒక విషయం చెప్తాను. ఏంటంటే ఇది మనం మీరు ఫస్ట్ డే జాయిన్ అయ్యాం కదా, లెవెల్ 2 భగవద్గీత చాప్టర్ 1తో స్టార్ట్ చేస్తామని అనుకుంటారేమో, కానీ అలా చెయ్యము. ఎందుకు అంటే ఈ క్లాస్ ఇలా రొటేటింగ్గా జరుగుతూనే ఉంటుంది. మరి ప్రతి నెల ఒక కొత్త బ్యాచ్ విడుదలవుతుంది కదా, 18 days క్లాస్ తీసుకున్న వాళ్ళు ఎవ్రీ మంత్ 18 days క్లాస్ ఉంటుంది. అందులోంచి ప్రతి నెల ఒక బ్యాచ్ వస్తున్నారు. సో ప్రతి వాళ్ళకి మళ్ళీ సెకండ్ లెవెల్ ప్రస్తుతం తీసుకోవడానికి ఇనఫ్ టీచర్స్ లేరు కాబట్టి మనం ఈ క్లాస్ని ఇలా కంటిన్యూస్గా చెప్తున్నాం. ఇప్పుడు నేను 10th చాప్టర్లో ఉన్నాను. మీరు ఆల్రెడీ లెవెల్ 1 తీసుకున్నారు కాబట్టి మీకు కొంత భగవద్గీత అవగాహన ఉంది కాబట్టి మీరు ఇక్కడ జాయిన్ అయినా మీరు పికప్ చేసి అర్థం చేసుకోగలుగుతారు. ఓకే, సో ఈ 10th చాప్టర్ 11th 12th 18 చాప్టర్స్ అయ్యే తర్వాత మళ్ళీ మీరు 1 స్టార్ట్ అవుతుంది. అప్పుడు మళ్ళీ మీరు 10th వరకు ఉండి ఆ రకంగా మొత్తం 18ని ఆ ఆర్డర్లో ఫినిష్ చేసుకుంటారు. ఓకేనా? సో ఏమీ ప్రాబ్లం ఉండదు, ఎందుకంటే మీరు కొంతవరకు చూశారు కాబట్టి మీకు మీరు అర్థం చేసుకోగలుగుతారు. సో అది అందుకని ప్రస్తుతం 10th చాప్టర్లో ఉన్నాము. ఈ 10th చాప్టర్లో మరి ఆల్మోస్ట్ 14 శ్లోకాస్ వరకు కూడా కంప్లీట్ చేశాము. ఈ చాప్టర్లో మొత్తం ఎన్ని శ్లోకాస్ ఉన్నాయి అంటే 42 శ్లోకాలు ఉన్నాయి. సో ఫార్ ఐ థింక్ 14 శ్లోకాస్ని కంప్లీట్ చేశాము. సో ఇంకొక 2-3 క్లాసెస్లో ఈ చాప్టర్ని ఫినిష్ చేస్తాము. సో అందుకని మీరు 10th చాప్టర్ చూస్తున్నాం. ఓకే, ఇదేంటి 10thలో ఉన్నాం అనుకుంటారని ఈ విషయాన్ని మీకు చెప్పడం జరిగింది. సరే, మనం క్లాస్ స్టార్ట్ చేద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम
రామ రామ హరే హరే. హరే కృష్ణ. సో భక్తులందరికీ రెండవ లెవెల్ 2 ఇస్కాన్ మంగళూరు వారి లెవెల్ 2 క్లాస్లో 10వ అధ్యాయంలో ఉన్నాము. అందరికీ స్వాగతం. సో ఇక్కడ ఇప్పటి వరకు మనం చూసింది ఏమిటి అంటే ఈ భగవత్ విభూతి యోగం అంటే భగవంతుడి విభూతులు అంటే మహిమలు, మహత్యాలు, వైభవాలు, లీలలు, గ్లోరీస్ అని ఇంగ్లీష్లో అంటాము. ఈ విభూతులు ఏమిటి అన్నది 9వ అధ్యాయం తర్వాత భక్తి మార్గంలో ఉండమని భగవంతుడు సలహా ఇచ్చిన తర్వాత అప్పుడు ఈ అర్జునుడు అడుగుతాడనమాట. సో భగవంతుడు కూడా ఇక్కడ ఏమంటున్నారంటే, మహాబాహువులున్న అర్జున, నా మాటలు ఇంకొకసారి విను, నాకు ప్రియమైన వాడివి కదా, అందుకని ఇంతకు ముందు చెప్పిన దానికంటే కూడా నీకు ఇంకా ఉత్తమమైన జ్ఞానాన్ని వివరిస్తాను అని చెప్తున్నారు. అంటే అర్జునుడు అడుగుతాడు, నిన్ను ఏ విధంగా స్మరించాలి ఏమిటి అని భగవంతుడు తన విషయాన్ని, తన గురించిన వైభవాన్ని తెలియజేయాలి అనే ఉద్దేశంతో అర్జునుడు అడిగిన ప్రశ్నకు ఇవన్నీ చెప్తున్నారు. నీకు ఇప్పటి వరకు చెప్పిన దానికంటే ఇంకా ఉత్తమ జ్ఞానం నీ మంచి కోసం వివరిస్తాను. నమే విదు సురగణ అంటే నువ్వు హరే కృష్ణ నాగేంద్ర ప్రభుజీ, మనం వీళ్ళు మరి అటెండెన్స్ లో ఈ న్యూ కమర్స్ ని ఇంక్లూడ్ చేయాలి కదా ప్రభుజీ? అందరూ కామన్ గా వేస్తారు మాతాజీ. ఓకే. సో ప్రభుజీ అటెండెన్స్ ఒకటి పెడతారు ఎవ్రీ క్లాస్ లో. మీరు అందరూ మీరు క్లాస్కి వచ్చిన ఆ అటెండెన్స్ ఫామ్ చాట్ బాక్స్ లో పెడతారు. మీరు దాన్ని క్లిక్ చేసి మీ పేరు అన్నీ ఉంటాయి అందులో, ఏం ఫిలప్ చేయాలో చాలా ఈజీ, ఒక 2 నిమిషాలు పడుతుంది, అంతకన్నా పట్టదు. అవన్నీ ఆ డీటెయిల్స్ అన్నీ ఫిలప్ చేసి సబ్మిట్ క్లిక్ చేయండి. ఈ పీడిఎఫ్ పంపిస్తారా మాతాజీ? ఏది ప్రభుజీ? ఇప్పుడు మీరు చూపిస్తున్నారు కదా ఇక్కడ స్క్రీన్ లో. పీడిఎఫ్స్ పంపించాం ప్రభుజీ, ఇది లెసన్కి మాత్రమే యూజ్ చేస్తాము. మీరు కావాలంటే మీకు కావాల్సిన షార్ట్స్ ఏమి, బట్ ఇవన్నీ కూడా మీకు భగవద్గీతలో స్పెషల్గా ఇంకా వేరే ఏమీ లేదు. ఆ శ్లోకము దానికి తగ్గ తాత్పర్యము అదే ఉంది ఇక్కడ. అంటే ఇప్పుడు మనకి ఈ పీడిఎఫ్ ఉండదా మాతాజీ? లెవెల్ 2 కి ఒక పీడిఎఫ్ ఉండిద్ది కదా? పీడిఎఫ్ ఉండదా అంటే అంటే మీరు అనేది మీకు ఇవ్వరా అనే పీడిఎఫ్? పీడిఎఫ్ అంటే చదువుకోవడానికి ఇప్పుడు మేము జాయిన్ చదువుకోవడానికి ఇది అవసరం లేదు. మీకు శ్లోక మీనింగ్ పీడిఎఫ్స్ వేరే ఉన్నాయి. అసలు మీకు భగవద్గీత బుక్ పీడిఎఫ్ కావాలంటే అది పోస్ట్ చేస్తాం, మీ దగ్గర లేకపోతే. అది లెవెల్ 1లోనే మీకు పోస్ట్ చేసాం, ఉండాలి. మీరు లెవెల్ 1 తీసుకుంటే ఆ మెటీరియల్ అంతా కూడా లెవెల్ 1లో ప్రతిరోజు మీకు చాప్టర్ శ్లోకాస్ పోస్ట్ చేస్తారు. శ్లోకాతో పాటు మీనింగ్ ఉంటుంది అందులో. ప్లస్ బిగినింగ్లో మీకు భగవద్గీత బుక్ కూడా పోస్ట్ చేస్తారు, ఆన్లైన్ వర్షన్. అది మీ దగ్గర లేదా ప్రభుజీ? ఉంది మాతాజీ. అందులో నుంచి చూడండి. భగవద్గీత యథాతథం ఉంది, అదే కదా మాతాజీ? అదే సేమ్. మీరు ఈ మీనింగ్ కానీ ఈ శ్లోకం కానీ అందులోదే. సో మీరు అందులో చూసుకుంటే సరిపోతుంది ఈ చాప్టర్. ఓకేనా? ఇది క్లాస్లో చూపించడానికి, ఎక్స్ప్లెనేషన్కి యూస్ఫుల్ అని ఇది వాడతాం అంతే. మీకు నేర్చుకోవడానికి ఇది అవసరం లేదు. అది బుక్ ఉంటే సరిపోతుంది. ఓకే మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఓకే, ఆల్ రైట్. సో క్వశ్చన్స్ ఇంకేమైనా ఉంటే క్లాస్ అయిన తర్వాత చూద్దాము. అందరికి హరే కృష్ణ. లెట్ us కంటిన్యూ. సో ఏమంటున్నా, ఇంకా మనం లాస్ట్ చాప్టర్లో చూసిన శ్లోకాస్ ఇంకా రీక్యాప్ చేసుకుంటున్నాం. ఇంకా ఈ రోజుది ఇంకా స్టార్ట్ చేయలేదు. సో క్లాస్ని ఫినిష్ చేద్దాము. ఏమన్నారు మరి, నా గురించి నీకు ఇంకా వివరమైన జ్ఞానాన్ని ఇంతకుముందు చెప్పిన దానికంటే ఉత్తమ జ్ఞానం చెప్తాను. నా గురించి దేవతలకు మహర్షులకు కూడా తెలీదు. ఎందుకు అంటే మరి వాళ్ళకంటే కూడా వాళ్ళందరికీ కూడా నేనే ఆదిని కాబట్టి, వాళ్ళని సృష్టించినది, వాళ్ళకు కూడా మూలాన్ని నేనే కాబట్టి నా గురించి దేవతలకు కూడా కరెక్ట్గా, మహర్షులకు కూడా తెలియదు అంటున్నారు. దానికి ఉదాహరణగా ఈ బ్రహ్మదేవుడు మరి గోపబాలుని గోవుల్ని ఎత్తుకుపోయిన వృత్తాంతం మీకు తెలిసే ఉంటుంది. మరి భగవంతుడి గురించి విని ఇతడు నిజంగా భగవంతుడేనా అని బ్రహ్మదేవుడికి సందేహం వచ్చి
వచ్చి గోవులన్నిటినీ ఎత్తుకుపోవడం జరుగుతుంది. అప్పుడు ఈ బాలురందరూ కూడా శ్రీకృష్ణుడి దగ్గరకు వచ్చి ఇదేమిటి మన గోవులన్నీ వెళ్ళిపోయాయి కనపడడం లేదని అంటూ సరే వెతుక్కొస్తామని వాళ్ళ కొండల మీదకి వెళ్తే వాళ్ళను కూడా ఎత్తుకుపోవడం జరుగుతుంది. సో భగవంతుడు అన్నీ తెలుసు కాబట్టి ఆయన ఈ మాయమైపోయిన గోవులను అంటే తీసుకువెళ్ళిపోయిన గోవులు గోపబాలు రూపాన్ని అన్నిటినీ కూడా ఆయనే ధరించి వాళ్ళ తల్లిదండ్రులకు ఆందోళన కలగకుండా ఆయనే ధరించడం జరిగింది. అలా బ్రహ్మదేవుడు అప్పుడు గ్రహించి తన తప్పును భగవంతుడు అని తెలుసుకుని తిరిగి వాళ్ళందరినీ తీసుకొచ్చి అప్పచెప్పి క్షమాపణ అడగడం మనం ఇక్కడ చూస్తున్నాం. అయితే బ్రహ్మదేవుడు వెంటనే తీసుకొచ్చినా మరి బ్రహ్మదేవుడి కాలం మన కాలంతో కంపేర్ చేస్తే చాలా పెద్దది. ఆయన ఒక్క సెకండే మనకి ఎన్నో సంవత్సరాలని మనం చూస్తాం. 4th చాప్టర్లో మీరు చూసే ఉంటారు ఆ టైం. సో అందుకని ఆయన వెంటనే తీసుకొచ్చిన సంవత్సరం పట్టింది. సో సంవత్సరం కాలం భగవంతుడే అందరి రూపాలని దాల్చడం జరిగింది. సో బ్రహ్మదేవుడు తన తప్పు తెలుసుకుని వచ్చి క్షమాపణ అడగడం ఇక్కడ చూస్తున్నాము. అది అంటే మహర్షులకు దేవతలకు కూడా నిజంగా నా గురించి తెలియదు అని అన్నదానికి ఉదాహరణగా ఈ స్టోరీ చెప్తారు. మరి భగవంతుడు ఆయన గొప్పతనం, ఆయన మరి కారణ సముద్రంలో ఊపిరి పీల్చినప్పుడు అన్ని ప్రపంచాలు విలీనమైపోవడం, ఆయన లోపలికి తీసుకువెళ్ళినప్పుడు ఊపిరిని, ఆయన బయటకు వదిలినప్పుడు అన్ని సృష్టించబడటం మనం ఇక్కడ చూస్తున్నాం. సో ఇక్కడ కారణ సముద్రంలో ఉన్న కారణోదక సాయి విష్ణు రూపంలో ఉన్న భగవంతుడు. మీరు గోలోక చార్ట్ చూసే ఉంటారు, అందులో చూస్తాం ఇవన్నీను. మీలో గోలోక చార్ట్ చూడని వాళ్ళు ఎవరైనా ఉన్నారా? ఎవరైనా ఉంటే నేను రేపు గోలోక చార్ట్ చూపిస్తాను. ఓకే, సో ఈ క్లాస్ ఈరోజు రేపు ట్యూస్డే వెన్స్డే 7:30కి జరుగుతుంది. వారానికి 2 రోజులు. యో మామ జమనాదిం చ వేత్తి లోకమహేశ్వరం అసమ్మూఢ సమత్యేషు సర్వ పాపై ప్రముచ్యతే. సో నేను అజుడను అంటే పుట్టుకు లేనివాడిని, అనాదిని బిగినింగ్ లేనివాడి, ఆది లేనివాడు అంటే బిగినింగ్ లేనివాడు. భగవంతుడు ఎప్పుడు ఉండే వాళ్ళకి ఇంకా బిగినింగ్ ఏముంది? ఇప్పుడే పుట్టారు అంటే ఎవరైనా పుట్టారంటే వాళ్ళు పలానా అప్పుడు పుట్టారు, అప్పటి వరకు వాళ్ళు లేరు అనుకోవచ్చు. అసలు పుట్టుకే లేనప్పుడు భగవంతుడు ఎప్పుడూ ఉన్నారు కాబట్టి ఆయన ఆది అనేదే లేదు. మరి లోకానికి అంతటికీ కూడా మహేశ్వరుడు. అలా అని భగవంతుడిని ఈ రకంగా అర్థం చేసుకున్న వాళ్ళు మోహానికి గురికారు. అలాగే సర్వపాపై ప్రముచ్యతే, అన్ని పాపాల నుంచి విడుదల కూడా చేయబడతారు. భగవంతుణ్ణి జన్మలేని అంటే ఆయనకు పుట్టుకనేది లేదు, ఆయన అనాది, ఆయన సర్వలోకానికి మహేశ్వరుడని తెలుసుకున్న వాళ్ళు మోహానికి గురికారు, సమస్త పాపాల నుంచి విముక్తి చేయబడతారు మనస్ఫూర్తిగా భగవంతుణ్ణి విశ్వసించిన వాళ్లకు. అలాగే మహర్షులు అంతకుముందు సప్తమహర్షులు, మనం సప్తఋషులు అంటూ ఉంటాం కదా, ఆ సప్తఋషులు వాళ్లకు ముందు 4 బ్రహ్మకుమారులు ఎవరు? సనక సనందన సనాతన కుమారులని బ్రహ్మదేవుడికి 4 ఉన్నారు. వాళ్ళు ఎప్పుడు చిన్నపిల్లల్లానే ఉంటారు, మహాజ్ఞానులు వాళ్ళు. ఆ తర్వాత ఇంకా మను అంటే మానవ జాతికి తండ్రి. వీళ్ళంతా కూడా నా యొక్క మానసం నుంచే, భగవంతుడు చెప్తున్నారు, నా మనసు నుంచే జన్మించారు. మిగతా లోకాల్లో ప్రజలందరూ కూడా వీళ్ళ నుంచి జన్మించారు అని. ఆ తర్వాత నా మహిమలు దివ్య శక్తులు నిజంగా ఎవరైతే అర్థం చేసుకుంటారో వాళ్ళు నిశ్చలమైన భక్తి యోగం ద్వారా నాతో ఏకమవుతారు అని చెప్తున్నారు. ఈ విషయంలో ఎలాంటి సందేహానికి తావులేదు. సో భగవంతుణ్ణి నిశ్చలంగా భక్తి మార్గంలో ఉన్న వాళ్ళు ఆయన యొక్క శక్తిని, ఆయన మహిమను నిజంగా అర్థం చేసుకుని నిశ్చల భక్తి యోగంలో ఎవరైతే ఉండగలుగుతారో, నిశ్చల అంటే ఇంకా మార్పు లేనంత భక్తి, ఒక టైంలో భక్తి ఎక్కువ ఒక టైంలో భక్తి తక్కువ కాకుండా ఆ భక్తి అనేది అంత నిశ్చలంగా ఉండగలిగినప్పుడు ఆ భక్తితో అలా ఎల్లప్పుడూ అచలం అంటే మారనటువంటిది అనన్య భక్తి, వేరే మార్గంలోకి వెళ్లకుండా ఇదే ఏకాగ్రతతో ఇలా భక్తిలో ఉన్న వాళ్ళు తప్పకుండా నాతో ఏకమవుతారు, ఇందులో సందేహం లేదు అంటున్నారు.
ఇంకా భగవద్గీతలో మనం ముఖ్యంగా తెలుసుకోవాల్సిన శ్లోకాలు ఒక 4 కూడా చెప్పారు. ఏమిటి? అహం సర్వస్య ప్రభో మత్తః సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్విత. నేను సమస్తానికి అందరికీ ప్రభువును, నేనే సమస్తాన్ని ప్రవర్తతే నడిపిస్తున్నాను ఈ సర్వాన్నంతటిని. ఇలా నన్ను అర్థం చేసుకుని ఆరాధించే వాళ్ళు బుద్ధిమంతులు, వాళ్ళు నన్ను ఎప్పుడు కూడా ఆరాధిస్తారు. ఈ విషయాన్ని అర్థం చేసుకున్న బుద్ధిమంతులు ఎప్పుడు కూడా భక్తి విశ్వాసంతో నన్ను ఆరాధిస్తారు. సో భగవంతుడు సమస్త సృష్టికి మూలము, ఆయనే అంతా నడిపిస్తున్నాడు అని ఎవరైతే అర్థం చేసుకుంటారో వాళ్ళు తప్పనిసరిగా భక్తి విశ్వాసాలతో ఉంటారు. మరి అంతే కదా, భగవంతుడిని అంతగా నమ్మిన వాళ్ళు ఆయనే సమస్తాన్ని సృష్టించింది, ఆయనే నడిపించేది ఆయనే అనుకున్నప్పుడు మరి వాళ్ళ భక్తి భావంతోనే ఉన్నట్లు. అలాగే ఈ భక్తులు ఎలా ఉంటారు అంటే ఆయన మీదే మనస్సు, ఆయన మీదే ప్రాణాలు, వాళ్ళ జీవితాన్ని శరణాగతం చేసి భగవంతుడి గురించి నిత్యము ఆయన లీలలను గురించి చెప్పుకుంటూ దాంట్లోనే వాళ్ళు తృప్తిని, ఆనందాన్ని పొందుతూ ఉంటారు. శుద్ధ భక్తులు మనస్సు నా మీదే లగ్నం చేసి వాళ్ళ జీవితాలను శరణాగతితో నాకు అర్పించి నాయందే సంతుష్టులై ఉంటారు. అంటే భగవంతుడి విషయాలను వినడంలో, చెప్పుకోవడంలోనే సంతుష్టులవుతారు. వాళ్ళు నా గురించి చర్చించుకుంటూ నా వైభవాల గురించి అత్యంత తృప్తిని, ఆనందాన్ని అనుభవిస్తూ ఉంటారు. ఇక్కడ ప్రభుపాదని ఆయన శిష్యుల్ని ఉదాహరణగా చూపిస్తున్నారు. వాళ్ళు ఎప్పుడు భగవంతుడు వాళ్ళ లీలల్ని చర్చించుకోవడం. తర్వాత ఇంకా ఈ భక్తుల గురించి ఏం చెప్తున్నారంటే తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం. ఇలా ఎవరైతే నన్ను ప్రీతిపూర్వకంగా భజించడంలో సతతము నిత్యము యుక్తులై ఉంటారో దదామి ప్రసాదిస్తాను బుద్ధియోగం తం, వాళ్లకు బుద్ధియోగాన్ని ప్రసాదిస్తాను. ఏన మాం, దాంతో వాళ్ళు నన్ను ఉపయాంతితే చేరుకుంటారు అని చెప్తున్నారు. సో ఎవరైతే ఈ రకంగా నన్ను ఎంతో మరి వీళ్ళంతా శుద్ధ భక్తులు భగవంతుని గురించి, లీలల గురించి మాట్లాడుకుంటూ తృప్తి పడుతూ దాంట్లోనే ఆనందాన్ని అనుభవిస్తారని చూసాం కదా. అలాంటి భక్తులను ఇలా సతతము కూడా ఆయన్ని ప్రీతిపూర్వకంగా భజించే ఆ భక్తులకు బుద్ధియోగాన్ని నేనే ప్రసాదిస్తాను. ఎటువంటి బుద్ధియోగం అంటే దాంతో వాళ్ళు నన్ను చేరుకుంటారు. తేషామేవానుకంపార్థం అహం అజ్ఞానకృతమః నాశయామి ఆత్మభావస్తో జ్ఞానదీపేన భాస్వత. సో తేషామేవానుకంపార్థం, వాళ్ళ మీద ఎంతో దయతో నేను అహం అజ్ఞానజం తమః, అజ్ఞానం అనేటటువంటి చీకటిని నాశనం చేస్తాను. వాళ్ళ హృదయాలలో ఉండి జ్ఞానదీపాన్ని భాస్వత వెలిగిస్తాను. సో ఇలాంటి భక్తుల మీద కరుణ చూపడానికి వాళ్ళ హృదయాల్లో ఉండి వాళ్ళలో అజ్ఞానం ఉన్నా సరే ఆ అజ్ఞానాన్ని నేను తొలగించి తేజోవంతమైన జ్ఞానదీపాన్ని వెలిగిస్తాను. దాంతో మరి నేనే ఇస్తాను వాళ్ళకి ఆ బుద్ధియోగం, దాంతో వాళ్ళు నన్ను చేరుకుంటారన్నారు కదా. అదేమిటో క్లియర్గా ఇక్కడ చెప్తున్నారు. ఏమిటంటే వాళ్ళ అజ్ఞానాన్ని తీసివేసి వాళ్ళ హృదయాల్లో జ్ఞానదీపాన్ని వెలిగిస్తారు. సో ఎప్పుడైతే జ్ఞానం వస్తుందో మరి భగవంతుని తెలుసుకోగలుగుతాం, పొందగలుగుతాం. సో ఇదంతా చెప్పారు. అప్పుడు అర్జునుడు స్తుతించడం చూసాం. ఏమన్నాడు? పరంబ్రహ్మ పరంధామ పవిత్రం పరమం భవాన్ అంటున్నాడు. నువ్వు పరంధాముడు, పవిత్రుడవు, పరమం భవాన్, పురుషం శాశ్వతం దివ్యం, నువ్వు పురుషోత్తముడువు, శాశ్వతమైన వాడివి, దివ్యమైన వాడివి, ఆదిదేవం అజం, నువ్వే ఆదిదేవుడువు, అజుడవు, పుట్టుకలేని వాడివి అని చెప్తున్నారు. సో అని స్తుతించాడు. స్తుతించి ఇంకా ఏమంటున్నాడు? ఈ నారదుడు, దేవర్షులందరూ, ఎవరు? నారదుడు, మరి అసితుడు, తర్వాత దేవళ్ళుడు, వ్యాసుడు, వీళ్ళంతా కూడా నీ గురించి సత్యాన్ని ఇదివరకు చెప్పారు. ఈ పెద్ద పెద్ద ఋషులందరూ, దేవర్షులు, వీళ్ళంతా దేవర్షులు అనమాట. దేవర్షులు అంటే ఋషులలో కూడా ఇంకా వాళ్ళ పై కేటగిరీలో ఉన్న వాళ్ళ నారదుడు, అసితుడు, దేవలుడు, వ్యాసుడు, ఇలాంటి గొప్ప ఋషులందరూ కూడా నీ గురించి సత్యాన్ని ధృవపరిచారు. ఇప్పుడు నువ్వే స్వయంగా దీన్ని నాకు ప్రకటిస్తున్నావు అని అంటున్నాడు. సో కృష్ణ యోగీశ్వర అని చెప్పి మనం 13th శ్లోకాల్లో చూసాం. సో 14th శ్లోక దాకా మనం లాస్ట్ క్లాస్లో చూసాం. 14th శ్లోకాల్లో ఏం చెప్తున్నారు? 13వ శ్లోకంలో ఆ రకంగా అర్జునుడు అంటాడు.
సో నువ్వు ఇలాంటి వాడివని ఈ ఋషులందరూ ఇదివరకే చెప్పారు నీ గురించి, ఇప్పుడు నువ్వే స్వయంగా నాతో చెప్తున్నావు అని చెప్పిన తర్వాత ఇంకా అర్జునుడు సర్వమేతద్రుతం మన్యే యన్మాం వదసి కేశవ నహితే భగవన్ వ్యక్తిం విదుర్దేవా న దానవా. సో కృష్ణ, నువ్వు నాకు చెప్పిందంత సత్యమని నేను ఒప్పుకుంటున్నాను. దేవదేవ, దేవతలు కానీ దానవులు కానీ నీ స్వరూపాన్ని, అంటే దేవతలకు నువ్వు అర్థం కావు, చెప్తున్నారు కదా, దేవతలు కూడా నన్ను అర్థం చేసుకోలేక బ్రహ్మదేవుడు కూడా ఇలా పొరపాటు పడి ఇలా చేశాడు, నన్నేదో పరీక్షిద్దామని చూసాం కదా ఎగ్జాంపుల్. కాబట్టి దేవతలు దానవులు కూడా నిజంగా నిన్ను తెలుసుకోవడం అనేది అంత తేలిక కాదు అని చెప్పి ఈ శ్లోకంలో అంటున్నాడు అనమాట. కాబట్టి శ్రద్ధ లేని వాళ్ళు, దానవ ప్రవృత్తి ఉన్నవాళ్ళు, వీళ్ళకి భగవంతుడిని అర్థం చేసుకోవడం కూడా కష్టం అనే విషయం ఇక్కడ అర్జునుడు అంటున్నాడు అని మనకి భాష్యంలో చెప్తున్నారు. ఈ శ్లోకంలో అర్జునుడు అన్నది ఏమిటంటే, నువ్వు నాకు చెప్పిందంతా నిజమే, దేవతలు దానవులు కూడా కంప్లీట్గా నిన్ను అర్థం చేసుకోలేరు అని చెప్పి చెప్తున్నారు. సో 15th శ్లోకాల్లో ఇంకా ఏమంటున్నాడంటే, స్వయమేవాత్మనాత్మానం వేత్తత్వం పురుషోత్తమ భూత భావన భూతేశ దేవదేవా జగత్పతే. సో స్వయంగా మరి ఆత్మన, నీతో ఆత్మానం, నిన్ను, నీ చేత నిన్ను వేత్త ఎరుంగుదువు అంటే నువ్వే నీ యొక్క తత్వాన్ని నిజంగా తెలుసుకోగలిగిన వాడివి ఎవరు అంటే నువ్వే పురుషోత్తమ అంటున్నాడు అనమాట. స్వయమేవాత్మనాత్మానం, నువ్వే నీ యొక్క తత్వాన్ని పూర్తిగా స్వయంగా తెలుసుకోగలవు. భూత భావన, సర్వకారణుడ. మరి భూత భావన అంటే ఈ భౌతిక ప్రపంచపు కారణాలు, ఇవన్నీ సృష్టి, వీటన్నిటికీ కూడా భగవంతుడే కదా మరి అన్ని సృష్టించింది. సమస్తానికి కారకుడెవరు? భగవంతుడే. ఆయన సృష్టించబట్టే అన్ని ఇక్కడ ఉంటున్నాయి. సో ఉండటానికి ఎందుకున్నాయి అంటే కారణం భగవంతుడు సృష్టించాడు కాబట్టి. కాబట్టి సర్వకారణ కారణుడు, అన్నిటికీ అన్ని కూడా సృష్టించబడి ఇక్కడ ఉన్నాయి అంటే దానికి కారణం ఎవరు అంటే భగవంతుడు కాబట్టి ఆయన్ని సర్వకారణ కారణుడు అంటాం. భూత భావన అంటే మరి ఈ సర్వకారణ అనేది ఒక్క నిమిషం. సో సర్వకారణ కారణుడా పరమేశ్వర అంటూ భగవంతుణ్ణి, సర్వేశ్వర, దేవదేవ, జగన్నాథ, నీ ఒక్కడివే, భూతేశ, దేవదేవ, జగత్పతే. జగత్పతే అంటే జగన్నాథ, దేవదేవ, భూతేశ అంటే సర్వ భూతాలంటే భూతాలు కాదు, జీవరాశులని మనం లెవెల్ 1లోనే చూసాం. భూత అన్నారు అంటే సమస్త జీవరాశులకి ఈశ్వరుడు, ప్రభు, అందరికీ కూడా సర్వేశ్వరుడు అని, అందుకని అలా అన్నారు. అలా భూత భావన భూతేశ అంటే సర్వకారణ సర్వేషు, అందరికీ కూడా భగవంతుడు అన్నది. సో అంటూ సంబోధిస్తూ నువ్వే నీ యొక్క ఆంతరంగిక శక్తి నిజంగా తెలుసుకోగలిగిన శక్తి ఎవరికి ఉందంటే నీకే అంటున్నాడు అనమాట. అది ఈ శ్లోకానికి అర్థం. కాబట్టి అర్జునుడు పురుషోత్తమ, సర్వకారణ, సర్వేశ్వరుడా, దేవదేవ, జగన్నాథ, నీ ఒక్కడివే నీ ఆంతరంగిక శక్తి నిజంగా నువ్వు తెలుసుకోగలవు. వేత్తత్వం, వేత్త అంటే తెలుసుకోవడము, త్వం అంటే నువ్వు, పురుషోత్తమ నువ్వే తెలుసుకోగలవు. ఏం తెలుసుకోగలవు? స్వయమేవాత్మనాత్మానం, స్వయంగా నీ యొక్క తత్వం ఏమిటో, నీ గొప్పతనం కానీ నీ మహిమ కానీ నిన్ను పూర్తిగా అర్థం చేసుకోగలిగిన వాళ్ళు ఎవరంటే నువ్వే. అంటే భగవతత్వాన్ని అర్థం చేసుకోవడం అంత కష్టం కాబట్టి నీ శక్తి, నీ యొక్క తత్వము నీ అర్థం చేసుకోవాలంటే నీకే సాధ్యం అంటున్నాడు. కాబట్టి భగవంతుణ్ణి తెలియని వాళ్ళు అంటే ఇది భాగవతంలో కూడా పరతత్వాన్ని గురించి, అంటే పరతత్వం అంటేనే భగవతత్వం, దాన్ని పరతత్వం అంట. ఆ భగవతత్వాన్ని
మరి ఎవ్వరూ అర్థం చేసుకోలేరు. నీ తత్వాన్ని నిజంగా నువ్వే తెలుసుకోగలవు, నీ మహిమని గాని నీ తత్వాన్ని అంటున్నాడు కదా. అందుకని ఇక్కడ ఏం చెప్తున్నారు భాష్యంలో, భాగవతంలో పరతత్వాన్ని గురించి ఏం చెప్పారో ఇక్కడ వివరించారు. ఫస్ట్ 1వ స్కందంలో 2వ అధ్యాయంలో 11వ శ్లోకంలో వదంతి తత్వవిదస్తత్వం యజ్ఞానమద్వయం బ్రహ్మేతి పరమాత్మేతి భగవానితి శబ్యతే. సో భగవతత్వాన్ని కొందరేమో బ్రహ్మ రూపంలో నిరాకార బ్రహ్మం అంటే పెద్ద వెలుగుగా ఒక ఎనర్జీగా, ఆ రకంగా కొందరు పరమాత్మగా మనందరిలో ఉన్న పరమాత్మ మనలోనే ఉన్నారని కొందరు, చివరికి భగవాను అని, ఇలా రకరకాల 3 దశల్లో భగవంతుణ్ణి మనం అర్థం చేసుకుంటాం. ముందు ఇలా ఒక బ్రహ్మతత్వంగా, ఆ తర్వాత అందరిలోనూ ఉంది బ్రహ్మతత్వం పరమాత్ముడు అనిగిన అని ఆ రకంగాను. సో తర్వాత ఎవరు అంటే స్వయంగా ఆ భగవంతుడే అని ఆయన రూపంతోనూ అని అంటున్నారు. కాబట్టి భగవంతుడి యొక్క స్వరూపాన్ని మామూలు సామాన్య మానవుడు కానీ, బ్రహ్మానుభవము లేదా పరమాత్మానుభూతి ఉన్నటువంటి ముక్త పురుషుడు కానీ అర్థం చేసుకోలేడు. కానీ స్వయంగా భగవంతుడు భగవద్గీత శ్లోకాల్లోనే ఆ భగవంతుడి నిజతత్వాన్ని అర్థం చేసుకోవడానికి ప్రయత్నించవచ్చు అంటున్నారు. ఈవెన్ ఆ బ్రహ్మతత్వాన్ని అర్థం చేసుకున్న, పరమాత్మ అనుభూతిని తెచ్చుకున్నా కూడా నిజంగా కంప్లీట్గా భగవంతుడిని అర్థం చేసుకోవాలి అంటే ఆ భగవద్గీత శ్లోకాల్లోనే మనం ప్రయత్నించవచ్చు. ఎందుకంటే అందులో మరి ఆయన పురుషోత్తముడని, తర్వాత ఎందుకు పురుషోత్తముడు అన్నారన్నది కూడా 15వ అధ్యాయంలో చూస్తాం. అందరికంటే కూడా మరి అందరినీ పోషించేవాడు, అందరినీ సృష్టించేవాడు, మరి ఇక్షర అక్షరులు ఇద్దరికంటే కూడా అతీతుడు కాబట్టే ఆయనకు పురుషోత్తముడనే పేరు వచ్చింది అన్నది. కాబట్టి ఇక్కడ అర్జునుడు భూతేశ అంటే అందరినీ కూడా అందరికీ ప్రభు అని సంబోధించాడు కదా భూతేశ అని. కాబట్టి జీవులందరినీ నియమించేవాడిగా మనం భగవంతుడిని అర్థం చేసుకున్నా కూడా దేవతలందరికీ అతడే మూలమని, మనం అందరికీ భగవంతుడు మూలం అని అర్థం చేసుకున్నా దేవతలకు కూడా ఆయనే మూలం అన్నది మనకు అర్థం కాకపోవచ్చు. కాబట్టి అర్జునుడు శ్రీకృష్ణుణ్ణి దేవతాపూజ్యుడైన దేవదేవుడని కీర్తించాడు. అంటే కొంతమంది మనలాంటి వాళ్ళు భగవంతుడు దేవుడు కృష్ణుడు, కానీ దేవతలకు కూడా ఆయన దేవుడు అనేది మనలాంటి వాళ్ళు కొంతమందికి తెలియకపోతే అప్పుడు ఈ భూతేశ అంటే సమస్త జీవరాశి, సమస్తానికి కూడా ప్రభు అని అర్థం. సో అందుకని అర్జునుడు ఆ రకంగా సంబోధించాడు అని చెప్పి ఇక్కడ చెప్తున్నారన్నమాట. సర్వదేవత పూజ్యుడిగా భగవంతుడిని అర్థం చేసుకున్నప్పటికీ కూడా ఆయనే సర్వస్వానికి అధిపతి అని మనిషికి ఒక్కొక్కసారి తెలియకపోవచ్చు. అందుకే మళ్ళీ జగత్పతి అని కూడా సంబోధించాడు అని చెప్తున్నారు భాష్యంలో. సో ఈ రకంగా భగవంతుడికి సంబంధించిన నిజమైన తత్వం అర్జునుడు అనుభవంతో ఈ శ్లోకంలో నిర్ధారించాడు. కాబట్టి కృష్ణుణ్ణి యథార్థంగా తెలుసుకోవడం కోసం మనం అర్జునుడి అడుగుజాడల్లో నడవాలి అని చెప్పి భాష్యంలో చెప్తున్నారు. సో ఇక్కడ శ్లోకంలో ఇంతకీ అర్జునుడు అన్నది ఏంటి అంటే, పురుషోత్తమ, సర్వకారణుడా, సర్వేశ్వర, దేవదేవ, జగన్నాథ, నువ్వు ఒక్కడవే నీ ఆంతరంగ శక్తిని నిజంగా గుర్తించగలవు అని అంటున్నాడు. వక్తుమర్హస్య శేషేణ దివ్యహ్యాత్మ విభూతయః యాభిర్విభూతిభిర్లోకాన్నిమాంస్త్వం వ్యాప్య తిష్టసి. నువ్వు ఏ దివ్య విభూతుల ద్వారా ఈ లోకాలన్నిట్లో కూడా నువ్వు ఉన్నావో వ్యాపించి, వాటన్నిటిని కూడా దయతో నాకు విశదంగా తెలియజేయి అంటున్నాడు. సో నువ్వెన్నో రకాల వైభవాలతో, మహిమలతో, లీలలతో ఈ ప్రపంచమంతా నువ్వు వ్యాపించున్నావు కదా. నువ్వు ఎలా ఈ విధంగా సమస్త విశ్వాన్ని వ్యాపించున్నావు నాకు ఒక్కసారి దయతో వివరించు, నాకు తెలుసుకోవాలని. అంటే అర్జునుడికి తెలుసుకోవాలని ఏ విధంగా ఈయన సమస్తాన్ని వ్యాపించి ఇలా ఉంటారు అనేది అర్జునుడికి కొంచెం క్లారిటీ అవసరమైందనమాట. అందుకని ఈ ప్రశ్న అడిగాడు, నువ్వు ఏ రకంగా ఈ లోకం అంతా కూడా వ్యాపించి ఉంటున్నావో నాకు కొంచెం దయతో వివరించు అని చెప్పి. కాబట్టి
హలో, హరే కృష్ణ మాతాజీ. సారీ ఫర్ ది డిస్టర్బెన్స్ మాతాజీ. మాతాజీ, మీరు చెప్పే శ్లోకం మాకు ఇక్కడ స్క్రీన్ పైన 18th చాప్టర్ అనే ఒక శ్లోకమే స్టక్ అయి ఉంది మాతాజీ. ఇందాక అన్ని మీరు చెప్పిన విధంగా అన్ని శ్లోకాలు వచ్చినాయి. ఇప్పుడు 18th చాప్టర్ పైనే స్టక్ అయి ఉంది మాతాజీ. అసలు 18th అదే మనం చూసేది 10th చాప్టర్. అదే మాతాజీ, కాకపోతే డిస్ప్లే పైన ఇది స్టక్ అయి ఉంది మాతాజీ. ఒక 4-5 శ్లోకాస్ నుంచి అట్నే ఉంది. చెప్పాలనుకున్నా కానీ క్లాస్ డిస్టర్బ్ అవుతుందని. ఓకే, ఇంకా హరే చే- కృష్ణ. ఓకే హరే మాతాజీ. కృష్ణ. ఇంకెవరైనా మిగిలిన వాళ్ళు, నేను ఇప్పుడు 16 శ్లోకాల్లో ఉన్నాను, మీకు అది కనిపిస్తోందా మిగిలిన వాళ్ళకి? లేదు మాతాజీ, ఇంకా అదే డిస్ప్లే ఉంది మాతాజీ. మాతాజీ స్క్రీన్ పైన 18th ఇందాక చాప్టర్ మిస్ 5th శ్లోక మాతాజీ కనిపిస్తుంది. 1 సెకండ్, మిగిలిన వాళ్ళని అడుగుతున్నాను, ఒక్క నిమిషం ఉండండి. ఒక్కొక్కసారి మీ స్క్రీన్ అవ్వచ్చు, అందుకని. మాతాజీ హరే లేదు కృష్ణ. మాతాజీ, ఎవరికి కనిపించట్లేదు. మెసేజ్ పెట్టారు మాతాజీ. ఇందాక ఇద్దరు మెసేజ్ నాగేంద్ర పెట్టారు. ప్రభుజీ, హరే కృష్ణ. నాగేంద్ర ప్రభుజీ, ఏం జరుగుతోంది ప్రభుజీ? మాతాజీ 18th చాప్టర్ 5th శ్లోక ఉంది మాతాజీ స్క్రీన్ లో. 18th చాప్టర్ 5th శ్లోక ఉందా? ఎస్ మాతాజీ. హరే కృష్ణ. ఓకే, ధన్యవాదాలు. చెక్ చేస్తాను. 18th చాప్టర్ అసలు 18th చాప్టర్ లేదే. ఓకే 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 ఓకే, వెరీ గుడ్. సారీ. హరే కృష్ణ. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. ఓకే, ఇప్పుడు కనిపిస్తోంది కదా 16th శ్లోక? కనిపిస్తుంది మాతాజీ. ఎస్ మాతాజీ. ఓకే, వెరీ గుడ్. హరే కృష్ణ. సో కనపడుతుంది మాతాజీ. ఓకే. సో 15th శ్లోక ఇది మనం ఇప్పుడు చూస్తుంది. స్వయమేవాత్మనాత్మానం వేత్తత్వం పురుషోత్తమ భూత భావన భూతేశ దేవదేవా జగత్పతే. సో స్వయంగా నువ్వే నీ యొక్క తత్వాన్ని తెలుసుకోగలవు పురుషోత్తమ అంటున్నాడు. ఈ భూత భావన భూతేశ, సర్వము జీవరాశులందరికీ కూడా ఈశ్వరుడివి, దేవదేవుడివి, జగత్పతివి అంటే జగన్నాథుడివి. నువ్వే నీ యొక్క తత్వాన్ని అర్థం చేసుకోగలవు, ఇంకెవరి వల్లైనా అది సాధ్యం కాదు అని చెప్పి ఆ శ్లోకంలో అర్జునుడు అన్నాడు అని. వక్తుమర్హస్య శేషేణ దివ్యాహ్యాత్మ విభూతయః యాభిర్విభూతిభిర్లోకాన్ ఇమాం స్త్వం వ్యాప్య తిష్టసి. సో వక్తుం అంటే చెప్పడానికి అర్హసి తగినవాడివి, అశేషేణ వివరంగా చెప్పడానికి తగినవాడివి, దివ్య ఏం చెప్పడానికి, దివ్య హ్యాత్మ విభూతయ నీ యొక్క దివ్యమైనటువంటి నీ ఆత్మ విభూతయ అంటే నీ విభూతులు, నీ స్వయం విభూతులు. భగవంతుడి విభూతులు ఏమిటి? ఆయన వైభవాలు, ఆయన లీలలు. నీ దివ్యమైన లీలలన్నీ చెప్పడానికి వివరంగా నువ్వే తగిన వాడివి అంటున్నాడు అనమాట. యాభిర్విభూతిభిర్లోక అంటే ఏ వైభవాలతో, ఏ విభూతులతో లోకాన్ అన్ని లోకాలను, ఈ లోకాలన్నింటినీ కూడా ఇమాన్ ఈలో అంటే ఈ లోకాలను త్వం నువ్వు వ్యాపించి తిష్టసి ఉంటున్నావో. నువ్వు ఏ విధంగా అయితే ఈ లోకాలన్నిటినీ వ్యాపించి నువ్వు ఉంటున్నావో ఆ విషయాన్ని వివరించడానికి సరి అయిన వాడివి, అర్హుడవు నువ్వే అని చెప్పి చెప్తున్నాడు. నువ్వు ఏ దివ్య విభూతుల ద్వారా ఈ లోకాలన్నిట్లోనూ వ్యాపించి ఉన్నావో వాటన్నింటినీ దయతో నాకు విశదంగా తెలియజేయి అని అడుగుతున్నాడు అన్నమాట అర్జునుడు. అది ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. అది 16th శ్లోక. సో అన్ని కూడా వివరంగా నాకు చెప్పండి అని చెప్పి అడుగుతున్నాడు కదా. అటెండెన్స్ ఫామ్ మళ్ళీ పెట్టారు, చూసుకుని ఫిల్అప్ చేయండి.
ఇంకా ఏమంటున్నాడు, నాకు నువ్వు ఏ రకంగా వ్యాపించి ఉన్నావో నాకు కంప్లీట్గా నువ్వు ఒకసారి వివరించు. అంటే భగవంతుడి కరుణ వల్ల అతడు స్వానుభవాన్ని, బుద్ధిని, జ్ఞానాన్ని వాటి ద్వారా తెలుసుకోగలిగిన సర్వ విషయాలను కూడా తెలుసుకోవాలనే కుతూహలంతో భగవంతుణ్ణి దేవదేవుడిగా అర్థం చేసుకోగలిగాడు. తనకి ఎలాంటి సందేహం లేదు, అర్జునుడికి అన్నీ తెలుసు. అయినా కూడా సర్వవ్యాపక లక్షణాన్ని, భగవంతుడి యొక్క సర్వవ్యాపక లక్షణాన్ని ఇంకొకసారి వివరించమని అడుగుతున్నాడు. ఎందుకు? ఈ సర్వవ్యాపక లక్షణానికి మనబోటి సామాన్యులు అందరివి కూడా ప్రాముఖ్యత ఇస్తాం కాబట్టి భగవంతుడు సమస్తంలో ఉన్నారు అన్నది మనందరికీ కూడా తెలియజేయాలనే ఉద్దేశంతో అర్జునుడు అడిగాడు. కానీ అర్జునుడికి ఆయన సర్వవ్యాపకుడు అన్నది తెలుసు, అందులో ఏ సందేహం అర్జునుడికి అయితే లేదు అంటున్నారు. కాబట్టే అర్జునుడు మనందరికీ తెలియజేయాలని ఈ రకంగా అడిగాడు. ఈ ప్రశ్నను సామాన్య జనుల పక్షంలో అర్జునుడు అడిగాడని మనం అర్థం చేసుకోవాలి. అర్జునుడికి తెలియక అడిగాడని అనుకోకూడదు. అర్జునుడు మనందరి కోసం ఇలా అడిగాడు అని. ఏమడిగాడు? నువ్వు అందరిలోనూ నువ్వు అంతటా వ్యాపించి ఈ లోకాన్నంతటా ఏ విభూతులతో, ఏ వైభవంతో, ఏ లీలలతో నువ్వు మొత్తాన్ని వ్యాపించున్నావో ఒక్కసారి దయతో నాకు విశదీకరించు అని అడిగాడు. సో నెక్స్ట్ శ్లోకంలో ఇంకా అడుగుతున్నాడు 17th దాంట్లో, కథం విద్యామహం యోగిం స్త్వాం సదా పరిచింతయన్ కేషు కేషు చ భావేషు చింత్యోసి భగవన్మయా. సో కథం, ఏ విధంగా, విద్యాం తెలుసుకోవడానికి ఏ విధంగా నేను తెలుసుకోవడానికి, యోగిన్ యోగీశ్వర అని సంబోధిస్తూ భగవంతుణ్ణి, త్వాం నిన్ను, సదా పరిచంతయన్ ఎల్లప్పుడూ ఆలోచిస్తూ, నిన్ను నేను ఏ విధంగా తెలుసుకోవాలి, సదా నిన్ను గురించి ఎప్పుడూ ఆలోచిస్తూ ఉండడానికి, కేషు కేషు ఏ రకమైనటువంటి భావేషు అంటే భౌతిక రూపాల్లో, చింత్యోసి నిన్ను గురించి నేను ధ్యానించాలి, భగవన్మయ నేను భగవాన్ అని అడుగుతున్నాడు. కాబట్టి నిన్ను నేను ఏ రకంగా తెలుసుకోవాలి యోగీశ్వర, నిన్ను ఏ రకంగా నేను చింతించగలను, ధ్యానించగలను, నీ గురించి ఏ విధంగా ధ్యానించాలి, ఏ భావాలతో నిన్ను స్మరించాలి అని భగవాన్ అని అడుగుతున్నాడు. కృష్ణ యోగీశ్వర, నిన్ను సర్వదా నేను ఎలా చింతించగలను, నిన్ను ఎలా తెలుసుకోగలను, దేవదేవ ఏ రూపాలతో నిన్ను స్మరించవలను అని ఇక్కడ అర్జునుడు మళ్ళీ మనబోటి వాళ్ళ కోసం ఈ క్లారిటీని మళ్ళీ అడుగుతున్నాడు అనమాట. సో భగవంతుడు ఇంతకు ముందు మనం చూసా, ఆయన యోగమాయతో కప్పబడి ఉంటాడు. కేవలం శరణాగతులైన మహాత్ములకి, భక్తులకి ఆయన కనిపిస్తారు అన్నది. ఇప్పుడు సో భగవంతుడు యోగమాయ అంటే ఏమిటి? ఈ సత్వరజస్తమో గుణాలే ఈ మాయ, ఈ భౌతిక ప్రకృతిలో ఉన్నదే మాయ. మాయ అంటారు, మాయ అంటే కళ్ళ ముందన్నీ కనిపిస్తుంటే మాయ అంటారు ఏమిటి, ప్రకృతి అని మనకి మరి కొన్నిసార్లు సందేహం రావచ్చు. కానీ మాయ అంటే ఏమిటి అంటే, ఈ భౌతిక ప్రకృతిలో ఉన్న ఈ మాయ మనం ఇదే పర్మనెంట్ అనుకుని దీని గురించి ఆలోచిస్తున్నాం. కానీ అసలైన పర్మనెన్స్ ఈ ఆధ్యాత్మిక లోకం, మనం తర్వాత చివరికి మనిషిగా పుట్టినందుకు మన యొక్క గమ్యం ఏమిటి అంటే ఆ భగవంతుణ్ణి చేరుకోవటం అనేది మర్చిపోయే విధంగా ఈ మాయ మనల్ని చేస్తుంది. ఈ ప్రపంచంలో మనం అందరం ఉండవని తెలిసి కూడా మనం ఈ ప్రపంచంలో కావాల్సిన విషయాల కోసమే జీవితాంతం కొట్టుకులాడుతూ ఉంటాం. ఆ తర్వాత జీవితం అయిపోయిన తర్వాత మనం ఎక్కడికి వెళ్తాం, ఎక్కడికి వెళ్ళాలి అనే విషయం గురించే మనల్ని ఆలోచించనివ్వనంత మాయలో ఈ భౌతిక మాయ పడేస్తూ ఉంటుంది. కాబట్టి భగవంతుడిని ఆ మాయ, యోగమాయ కప్పివేసింది అంటే అది అర్థం. మనం ఈ భౌతికత్వంలోనే ఉంటూ అసలైనటువంటి భగవంతుణ్ణి, ఆయన్ని చేరుకునే ఆ పరంధామం గురించే మనకు ఆలోచన లేకుండా చేయడం. సో ఇది తప్ప మనకు అది కనిపించడం లేదు. ఈ మాయా ప్రపంచం మన ముందున్నది ఇదే సత్యం, ఇదే నిత్యం అనుకుంటున్నాం. కానీ మనం అసలు ఇక్కడ ఎంతకాలం ఉంటాము, తర్వాత ఏమిటి నిత్యమైనది అన్నది మనకి
ఆలోచన లేకుండా చేసే అంతటి మాయ అన్నమాట ఇది. కాబట్టి భగవంతుడు ఈ మాయతో కప్పబడి ఉంటారు అంటే అది అర్థం కేవలం శరణాగతులైన మహాత్ములు భక్తులే దానిని చూడగలరు ఆ మాయను. అంతే కదా. నిజంగా మరి మనం ఇది మాయ, ఇది మనం భగవంతుడి మీద మైండ్ పెట్టాలి, అది మన యొక్క గమ్యం, తుది గమ్యం అని మనం తెలుసుకున్నప్పుడు అలాంటి భక్తులే ఆయన్ని చూడగలరు. అలాగే అర్జునుడు మరి తన స్నేహితుడైన కృష్ణుని దేవదేవుడని విశ్వసించినా కూడా సామాన్యులు ఆ భగవంతుణ్ణి అర్థం చేసుకోలేరు అనే విషయం అర్థం చేసుకోలేరేమోనని అలాంటి సామాన్య పద్ధతి ఏమిటి అని చెప్పి అడుగుతున్నాడు. అర్జునుడు అయితే చింతించగలడు భక్తుడిగా, కానీ మనలాంటి వాళ్ళందరికీ కూడా ఆ విషయాన్ని తెలియజేయాలని, నిన్ను ఏ విధంగా చింతించాలి, ఎలా తెలుసుకోవాలి, ఏ ఏ రూపాల్లో నిన్ను స్మరించాలి అని అడుగుతున్నాడు. సో భగవంతుడు మరి యోగమాయతో కప్పబడ్డారు కాబట్టి మరి సామాన్యులు తెలుసుకోలేరని అంటున్నారు కదా. కాబట్టి వారి లాభం కోసం అర్జునుడు ఈ ప్రశ్నలను అడుగుతున్నాడు అని చెప్పి భాష్యంలో ఇక్కడ చెప్తున్నాడు. కేషు కేషు చ భావేషు అనే పదాలు భౌతిక ప్రకృతిని సూచిస్తున్నాయి. అంటే భావము అంటే అక్కడ భౌతిక ప్రకృతి, ఏ ఏ విధంగా ఈ భౌతిక విషయాలతో నిన్ను కేషు కేషు చ భావేషు, ఈ భౌతిక ప్రకృతిలో నిన్ను ఏ రకంగా స్మరించాలి అని చెప్పి అడుగుతున్నాడు. ఈ భౌతిక ప్రకృతిలో కూడా నిన్ను గుర్తు చేసుకునే విధంగా ఎలా, ఏ రకంగా మేము ఈ మాయలో పడిపోయి ఉన్నాం కాబట్టి మా కంటి ముందు నీ భౌతిక ప్రకృతిలో కూడా నువ్వు ఉన్నావనే విషయాన్ని మేము ఏ రకంగా అర్థం చేసుకుని మేము నిన్ను ధ్యానించగలము, ఇందులో కూడా నిన్ను ఎలా చూడగలం, ఈ భౌతిక ప్రపంచ మాయలో కూడా నిన్ను ఏ రకంగా చూడగలము అని అర్జునుడు ఈ కేషు కేషు చ భావేషు అన్న మాటకు అంతరార్థం అది అని చెప్తున్నారు. ఈ భౌతిక ప్రకృతిలో నిన్ను ఏ విధంగా దర్శించగలం. విస్తరేణాత్మనో యోగం విభూతిం చ జనార్దన భూయ కథయ తృప్తిర్హి శృణ్వతో నాస్తి మే అమృతం. సో విస్తరేణ అంటే వివరంగా, ఆత్మనో యోగం, నీ యొక్క యోగాన్ని, ఆత్మను అంటే అక్కడ భగవంతుడి యొక్క స్వయంగా ఆయన యోగాన్ని, ఆయన యోగము అంటే ఆయన యోగశక్తి, విభూతి అంటే ఆయన యొక్క వైభవాలను కూడా, అంటే కూడా జనార్దన నాకు వివరంగా నీ యొక్క యోగశక్తిని, నీ వైభవాలను, నీ లీలలను కూడా జనార్దన భూయ తిరిగి ఇంకొకసారి కథయ అంటే వివరించు, తృప్తితో, అలాగే శృణ్వతో వింటున్నా నా ఆస్తి, ఎంత వింటున్నా కూడా నాకు తృప్తి కలగడం లేదు, అమృతం నీ యొక్క వచనామృతాలను అని అంటున్నాడు. నీ మాటలు ఎంత విన్నా నాకు తనివి తీరడం లేదు, తృప్తి కలగడం లేదు, ఇంకా వినాలని అనిపిస్తోంది. కాబట్టి జనార్దన నీ యోగ విభూతిని దయతో తిరిగి నాకు సమగ్రంగా కంప్లీట్గా వివరించు. ఎంత విన్నా సరే ఇంకా నీ వచనామృతాలు వినాలనే ఉంది, ఎంత శ్రవణం చేసినా కూడా తనివి తీరడం లేదు, నీ గురించి ఎంత విన్నా వినాలనే అనిపిస్తోంది అని చెప్పి చెప్తున్నారు. ఇక్కడ మీరు భాగవతం గనక మీరు చదివినా విన్నా కూడా సౌనక ఆది మునులంతా కూడా, ఈ సౌనకుడు అధ్యక్షతలో నైమిషారణ్యంలో ఈ మునులంతా కూడా సూత మహామునితో ఈ రకంగా పలికారు, ఇదే రకంగా పలికారు. ఏమని? వయంతున వితృప్యామా ఉత్తమ శ్లోకే విక్రమే యశృణ్వతాం రసజ్ఞానాం స్వాదు స్వాదు పదే పదే. ఉత్తమ శ్లోకుడైన శ్రీకృష్ణుడి దివ్యలీలను ఎంత నిరంతరం శ్రవణం చేసినా కూడా ఎవ్వరూ తనివి పొందలేరు, అంటే ఎవ్వరూ తృప్తి పడలేరు. ఆయన యొక్క లీలని ఎంత విన్నా కూడా తృప్తి చెందలేము. భగవంతుడితో ఈ దివ్యమైన సంబంధం కలిగి ఉన్న వాళ్ళు ఆయన లీలావర్ణాలను అడుగడుగునా ఆస్వాదిస్తారు అని చెప్పి భాగవతం ఇది ఫస్ట్ చాప్టర్ 19వ శ్లోకంలో ఉన్నదన్నమాట. ఆయన గురించిన లీలలు ఎంత విన్నా కూడా వినాలనే ఉంటుంది. కాబట్టి ఇలాంటి భక్తులు ఆయన లీలావర్ణాలను ఎప్పుడూ ఆస్వాదిస్తూనే ఉంటారు, ఎందుకంటే వాళ్ళకి ఎంత విన్నా వినాలనే అనిపిస్తుంది భగవంతుడి యొక్క లీలలు.
అని చెప్పి ఇక్కడ గుర్తు చేస్తున్నారు ఆ భాగవత శ్లోకాన్ని కూడా. సో అర్జునుడు కూడా శ్రీకృష్ణుడి గురించి ముఖ్యంగా ఏ రకంగా ఆయన సర్వవ్యాపుడు అన్న విషయాలను వినాలి అని అనురక్తుడై ఉన్నాడు అని ఆ విషయాన్ని అర్థం చేసుకోవాలనే కుతూహలంతో ఉన్నాడు అని చెప్తున్నారు. భగవంతుడికి సంబంధించిన ఏ వర్ణనైనా ఏ విషయమైనా వాస్తవానికి అమృతంతోనే సమానం అంటున్నారు. అలాంటి అంటే ఆయన గురించిన వర్ణించడం కానీ ఆయన కథలు కానీ ఏదైనా అమృతమే. అలాంటి అమృతాన్ని ఎవరైనా సరే అనుభవపూర్వకంగా ఆస్వాదించవచ్చు. ఎవరిమైనా అర్హులమే భగవంతుడి గురించి వినడానికి అని చెప్తున్నారు. కాబట్టి ఆధునిక కథలు నవలలు ఇటువంటి గ్రామ్య కథలు మరి భగవంతుడి యొక్క దివ్యలీలలకు అవి ఆపోజిట్గా ఉంటాయి. కానీ మనిషి వాటి ఎడ కొంతకాలానికి విసుగు చెందొచ్చు, మనకి బోర్ కొట్టొచ్చు. ఇప్పుడు ఎంతో ఇంట్రెస్ట్గా ఉంది సీరియల్ అనుకుంటాము, కానీ చూసేటప్పటికి కొన్నాళ్ళకి ఎంతైనా ఇదే కదా ఇంకేముంది అనే విసుగు రావచ్చు. కానీ భగవంతుడి గురించిన ఆ లీలలు కథలు వినడానికి ఎప్పుడు కూడా విసుగు అనేది ఉండదు. కాబట్టే విశ్వచరిత్ర దేవదేవుడి యొక్క వివిధ అవతార లీలలతో నిండి ఉంది. ఈ విశ్వం గురించి ఇది ఎలా పుట్టింది ఎలా అన్నది మనం చదివామంటే భాగవతంలో అన్నీ కూడా ఎలా ఉంటాయంటే కంప్లీట్గా భగవంతుడు ఏ రకంగా దీన్ని సృష్టించాడు, ఏ రకంగా నడిపించాడు, ఎంతో ఇంట్రెస్టింగ్గా ఉంటుంది మరి భాగవతంలో ఆ స్టోరీస్ అవి. కాబట్టి ఆయన ఎన్నో అవతారాలు ఉన్నాయి కదా భగవంతుడు, అవన్నీ కూడా ఆ విశ్వచరిత్ర ఆయన ఎన్నో అవతారాలతో నిండి ఉంది, అసలు విసుగనేదే ఉండదు అంటున్నారు. అలాంటి అవతారాలలో ఆయన లీలలను వర్ణించే చరిత్రలే పురాణాలు. మరి పురాణాలన్నీ రకరకాల పురాణాలు ఉన్నాయి కదా మనకి, 18 పురాణాలు. అలా అందులో ఎన్నో రకాలుగా భగవంతుడిని వర్ణించారు. ఈ కారణంగానే ఎన్నిసార్లు పఠించినా కూడా వాటిలో ఉన్నటువంటి విషయాలు మనకి ఎప్పటికప్పుడు కొత్తగా అనిపిస్తాయి. అసలు ఇన్ఫర్మేషనే చాలా ఉంటుంది, మనకు తెలియనివి ఎన్నోను, అవన్నీ కూడా ఎంతో ఇంట్రెస్టింగ్గా ఉంటుంది. మనం ఏమిటో అనుకుంటాం ఈ రోజుల్లో ఈ నావెల్స్, ఈ సినిమాలు, సీరియల్స్ ఇంట్రెస్ట్ అని మనం అనుకుంటున్నాం తెలియక. అందులో ఉన్న విషయం కానీ కథలు కానీ నీతి కానీ నేర్చుకోవాల్సింది కానీ మనం గనక నిజంగా చూస్తే దానంత ఇంట్రెస్టింగ్ సబ్జెక్ట్ ఇంకొకటి ఉండదు అని ఇక్కడ మళ్ళీ మనకి గుర్తు చేస్తున్నారు. సో ఇంతకీ శ్లోకంలో ఏమన్నాడు అంటే ఇక్కడ నీ యోగ విభూతిని దయతో సమగ్రంగా వివరించు, ఎంత విన్నా కూడా నాకు తనివి తీరడం లేదు అన్నదానికి ఇదంతా కూడా మనకి భాష్యంలో వివరించారు. అప్పుడు ఇక ఇలా అడిగాడు కాబట్టి భగవంతుడు ఏమంటున్నారు, శ్రీ భగవానువాచ హస్తతే కథయిష్యామి దివ్యాహ్యాత్మ విభూతయః ప్రాధాన్యతః కురు శ్రేష్ఠ నాస్త్యంత్యో విస్తరస్య మే. హస్తతే కథయిష్యామి. సో సరియే, నీకు కథయిష్యామి చెప్తాను, ఓకే నువ్వు అడిగావు కదా చెప్తాను. ఏది? దివ్యాహ్యాత్మ విభూతయ, నా దివ్యమైనటువంటి ఆత్మ విభూతయ అంటే నా యొక్క విభూతులు. ఆత్మ అంటే ఇక్కడ భగవంతుడు తనని తను స్వయం చెప్తున్నారు. నా యొక్క దివ్యమైన విభూతుల గురించి సరే నీకు ఇప్పుడు చెప్తాను. ప్రాధాన్యత కురుశ్రేష్ఠ, ముఖ్యమైనవన్నీ కూడా నీకు కురుశ్రేష్ఠుడా చెప్తాను. నాస్త్యంతో విస్తరస్యమే, ఎందుకంటే నాస్తి అంటే లేదు, ఏది? అంతం. ఈ విభూతులకి అంతం అనేది లేదు. ఏది? విస్తరస్యమే, నా విస్తారమైన విభూతులకు అంతం అనేది లేదు. కాబట్టి ప్రాధాన్యత, నీకు ఇంపార్టెంట్వి ముఖ్యమైనవి చెప్తాను అంటున్నారు. సరే నువ్వు అడిగావు కదా, నా వైభవోపేతమైన సృష్టి విస్తారాలన్నీ కూడా నీకు తెలియజేస్తాను. కానీ అర్జున, నా విభూతులు అనంతం, మరి ఎన్నో ఉన్నాయి కదా, అందుకని అంతం లేవు, ఎండ్లెస్. భగవంతుడి యొక్క శక్తి మన ఇమాజినేషన్కి, మన ఆలోచనకు అతీతమైన శక్తి అన్నమాట, ఇమాజిన్ చేసుకోలేని శక్తి. కాబట్టి దానికి అంతం అనేది లేదు, అంతటి విస్తారం ఆయన యొక్క మహిమలు. కాబట్టి ముఖ్యమైనవి నీకు కొన్ని చెప్తాను కురుశ్రేష్ఠుడా అర్జున అని అంటున్నారు.
కాబట్టి ఆయన యొక్క ఘనతను అర్థం చేసుకోవడం సంపూర్ణంగా అంత ఈజీ కాదు అని మనకి ఇక్కడ అర్థమవుతుంది. భగవంతుడు ఏ విభూతుల ద్వారా, ఏ మహిమల ద్వారా సమస్త జగాన్ని కూడా ఆయన నడిపిస్తున్నారో ఈ శ్లోకంలో విభూతి అనే పదం సూచరిస్తుంది. విభూతి అంటే అసాధారణ వైభవం సూచించునని అమరకోశ నిఘంటువులో చెప్పబడిందట. కాబట్టి విభూతి అన్న మాటకు అర్థం ఏమిటి అంటే భగవంతుడి యొక్క అసాధారణ వైభవము. కాబట్టి ఆయన అలాంటి విభూతితో, మహిమతో ఆయన ఈ దివ్యాహ్యాత్మ విభూతయ, నా దివ్యమైనటువంటి ఆ మహిమను నేను వివరిస్తాను. సో ఆ విభూతి అంటే అమరకోశ నిఘంటువులో, అంటే ఆ డిక్షనరీలో ఇలా రాశారనమాట, అసాధారణ వైభవము అని చెప్పి. సో భగవంతుడి యొక్క అసాధారణ విభూతుల్ని కానీ, ఆయన దివ్య శక్తులను కానీ నిరాకార అంటే నిజంగా భక్తుడు కానివాడు తెలుసుకోలేడు. భౌతిక ఆధ్యాత్మిక జగత్ అంతటను కూడా ఆయన దివ్య శక్తులు ఎన్నో రూపాల్లో విస్తరించి ఉన్నాయి. కానీ మరి మామూలు వాళ్ళు, భక్తులు కాని వాళ్ళది అర్థం చేసుకోలేరు. కానీ సామాన్యుడు ప్రత్యక్షంగా గాంచగలిగిన దాన్నే భగవంతుడు ఇక్కడ వివరిస్తున్నారు. అంటే వైవిధ్యంతో కూడిన అతని శక్తిలో కొంత భాగమే ఇక్కడ వర్ణింపబడింది. సో నువ్వు ఈ భౌతిక ప్రకృతిలో ఎలా వ్యాపించి ఉన్నావు అన్నాడు. సరే, అంటే మనబోటి వాళ్ళ కోసం మనకు కంటి ముందు కనిపించే వాటిల్లో భగవంతుడు ఏ విధంగా ఉన్నాడు అన్నది అడిగాడు. అది చెప్తున్నారు. కానీ కనిపించని, మనకి తెలియని ఇంకా ఎంతో భగవత్ శక్తి ఉన్నది. అదంతా కూడా మన లాంటి వాళ్ళం అర్థం చేసుకోలేమని, కనీసం మన కంటి ముందు కనిపించే దాంట్లో అయినా భగవంతుడు ఏ విధంగా ఉన్నారు అన్నది ఇక్కడ అడిగాడు. ఆ విషయం అది ఇక్కడ వర్ణిస్తారనమాట. మీ కంటి ముందు కనిపించే ఈ మాయా భౌతిక ప్రపంచంలో ఆయన్ని గుర్తించడం ఎలా అనేది ఇక్కడ భగవంతుడు మనకి వివరించబోతున్నారు. ఎందుకంటే మనం భౌతిక ప్రపంచాన్ని దాటి భగవంతుడిని చూసే శక్తి లేని వాళ్ళం కాబట్టి కనీసం మన కంటి ముందున్న భౌతిక ప్రపంచంలో అయినా భగవంతుడిని ఏ రకంగా చూడొచ్చు అనేది ఇక్కడ ఈ విభూతుల్లో భగవంతుడు వివరిస్తారు. ఇప్పుడు అహమాత్మా గుడాకేశ సర్వభూతాశయ స్థిత అహం ఆదిశ్చ మధ్యం చ భూతానాం అంత ఏవ చ. అహం నేను. గుడాకేశ అంటే ఏమిటి అర్థం? అర్జునుడిని గుడాకేశ అని సంబోధిస్తున్నారు. దాని అర్థం ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. మీరు గుడాకేశ అన్న పదాన్ని మరి లెవెల్ 1లో చూసే ఉంటారు కదా, మీ అందరికీ చాలా మందికి మరి తెలిసే ఉండాలి. పదం ఏమిటో చాట్ బాక్స్లో టైప్ చేయండి. అహం ఆత్మ గుడాకేశ మీనింగ్ చాట్ బాక్స్లో టైప్ చేయండి. సర్వభూతాశయ స్థిత, అన్ని సర్వభూత అంటే అన్ని జీవరాశులు, ఆశయ స్థిత హృదయంలో ఉన్నవా, అన్ని జీవరాశుల హృదయాలలో ఆశ్రయించి ఆశ్రయించని కాదు, వ్యాపించి ఉన్నవాడను అని చెప్తున్నాడు. అహం ఆత్మ గుడాకేశ, నేను అన్ని జీవరాశుల హృదయాలలో నేను స్థితుడనై ఉన్నాను. అహం ఆదిశ్చ, నేను ఆదిని, అందరికీ సోర్స్ని, మధ్యంచ బిగినింగ్ నేను, మధ్య నేను, చ మరియు భూతానాం అంత ఏవచ, మరియు అన్ని జీవరాశులకు ఎండ్ను కూడా నేనే. అందరికీ బిగినింగ్ నేనే, మధ్యలో నేనే, చివరిలో కూడా నేనే అంటున్నారు. బిగినింగ్ ఎలా? సృష్టించబడ్డ అందరం భగవంతుడే సృష్టించారు కాబట్టి మన అందరికీ బిగినింగ్ ఆయన. మధ్య ఏమిటి? మన జీవనం సాగించాలి అంటే మనకి భగవంతుడు లేనిదే ఏది కూడా ఈ జీవితంలో జరగదు. ఆఖరికి పీల్చడానికి గాలి ఉండదు, మరి చూడడానికి ఏదైనా సరే. అన్నిటికంటే ముఖ్యం ఊపిరి కూడా భగవంతుడు ఇచ్చిందే, ఈ గాలి కూడా ఆయన ఇచ్చింది. కాబట్టి సమస్తాన్ని నడిపించేది ఆయనే, పుట్టించింది ఆయనే, నడిపించేది ఆయనే, అంతం చివరికి ఎండ్ కూడా భగవంతుడే అని చెప్పి ఆయన చెప్తున్నారు. అర్జున, నేను సర్వజీవ హృదయాల్లో నివసించి ఉన్నట్టి పరమాత్మను, సర్వజీవులకు ఆది మధ్య అంతం కూడా నేనే అయి ఉన్నాను. సమస్తము భగవంతుడే అన్నది మనకి ఇక్కడ అర్థమవుతుంది.
సో ఈ శ్లోకంలో మరి అర్జునుడికి గుడాకేశుడు అని సంబోధించారు. ఎందుకు ప్రశ్న అది ప్రశ్న. సమాధానం నిద్ర అనేది అందరికీ జయించినవాడు, నిద్రను జయించినవాడు రాఘవరావు ప్రభుజీ. వినీల పావని మాతాజీ నిద్రని ఇంద్రియాలను జయించినవాడు, అజ్ఞానాన్ని ఇంద్రియాలను జయించినవాడు హృషికేశుడు. అది భగవంతుడికి ఆ పేరు. నిద్రను జయించినవాడు అంటే డీపర్ మీనింగ్ ఏమిటి అంటే అజ్ఞానాన్ని తమో గుణాన్ని జయించినవాడు అని అర్థం. ఓకే, చాలా మంది కరెక్ట్ ఆన్సర్ ఇచ్చారు, వెరీ గుడ్. సో చాలా మంది ఇచ్చారు. అనిద్ర వాణిశ్రీ మాతాజీ, సుమన్ మాతాజీ నిద్రను జయించిన వాడు, వెరీ గుడ్. కాళేశ్వరి మాతాజీ నిద్రను జయించిన వాడు, నీరజ మాతాజీ నిద్రను జయించిన వాడు, వినీల పావని మాతాజీ ఇంద్రియాలు కాదు అజ్ఞానాన్ని జయించినవాడు. ఇంద్రియాలను జయించిన వాడంటే భగవంతుడు. సాయి కుమార్ ప్రభుజీ అజ్ఞానం అనే నిద్రను జయించాడు, వెరీ గుడ్, కరెక్ట్. సుమన్ మాతాజీ అజ్ఞానాన్ని జయించిన వాడు, ఓకే గుడ్. కళ్యాణి మాతాజీ మాయను జయించిన వాడు. మాయ అది వేరు, మళ్ళీ సత్వరజస్తమో గుణాలు, బట్ మెయిన్లీ అజ్ఞానం అనేది. నిద్ర అంటే అక్కడ మీనింగ్ ఏమిటంటే అజ్ఞానము, తమో గుణము. ఓకే, రాఘవరావు ప్రభుజీ నిద్ర వాడు, కుసుమ కుమారి మాతాజీ, లక్ష్మీనారాయణ ప్రభుజీ, కుసుమ కుమారి మాతాజీ నిద్ర జయించిన వాడు, లక్ష్మీనారాయణ. అర్జున హెస్ కాంకరర్ ఆఫ్ స్లీప్. యా, వెరీ గుడ్. సో అందరూ కరెక్ట్ ఆన్సర్ చెప్పారు, వెరీ గుడ్. హరే కృష్ణ. సో గుడాకేశ అంటే ఏమిటి అంటే నిద్రను అంధకారాన్ని జయించిన వాడని అర్థం. సో అజ్ఞాన అంధకారంలో ఉండే వాళ్లకు ఏ విధంగా భగవంతుడు భౌతిక ఆధ్యాత్మిక జగత్తుల్లో రకరకాలుగా ప్రకటితమవుతాడో అర్థం చేసుకోవడం మనలాంటి వాళ్ళకి సాధ్యం కాదు. ఏదో ఈ భౌతిక ప్రపంచంగా అనిపిస్తుంది, ఇందులో రకరకాల మాయలో పడిపోయి ఇవన్నీ ఎంజాయ్ చేస్తున్నామే కానీ అసలు వీటన్నిటికీ మూల కారణం ఎవరు అంటే భగవంతుడే. ఆయన లేనిది ఇదేది లేదన్నది మనం నార్మల్గా మనకు అర్థం కాదు. కాబట్టే శ్రీకృష్ణుడు అర్జునుడిని ఆ విధంగా సంబోధించడం ఇక్కడ ప్రాముఖ్యత ఉన్నది. ఆ పిలుపుకు గుడాకేశ అంటే నీకు అజ్ఞానాంధకారంలో లేనివాడా అంటే తమో గుణాన్ని అజ్ఞానాన్ని జయించి, ఎందుకంటే అర్జునుడికి తెలుసు కాబట్టి విషయం అని చెప్తున్నారు. అర్జునుడు అంధకారానికి అవతల వైపు ఉన్నాడు కాబట్టి భగవంతుడు అతనికి ఈ విభూతులన్నీ వివరించడానికి అంగీకరించారు అని అంటే అర్జునుడికి అర్థం చేసుకునేటటువంటి జ్ఞానం ఉన్నది కాబట్టి అంటూ. సో తన ప్రధాన విస్తారం ద్వారా సమస్త విశ్వానికి నేనే ఆత్మను, మరి అందరిలోని పరమాత్మ ఆయనే భగవదంశే కాబట్టి ఆయనే అందరికీ సమస్త విశ్వానికి కూడా ఆయన మెయిన్ ఆత్మ ఎవరు అంటే భగవంతుడు అని భగవంతుడు ఇక్కడ చెప్తున్నారు. అహమాత్మ గుడాకేశ సర్వభూతాశయ స్థిత, అన్ని జీవరాశులకు నేనే ఆత్మను అన్నది అన్నమాటకు ఇక్కడ వివరణ చెప్తున్నారు. సృష్టికి ముందే భగవంతుడు తన ప్రధానాంశం ద్వారా పురుషావతారాలను ఆయన దాల్చారు. ప్రధానాంశం అంటే భగవంతుడు తన రూపాన్ని విస్తరించారు ఈ సృష్టి క్రియేట్ చేయకముందే. ఏమిటా పురుషావతారాలు? ఆయన పురుషావతారాలుగా ఆయన క్రియేట్ అయ్యారు, విస్తరణ జరిగింది. భగవంతుడు పురుషావతారాలుగా తన శక్తిని 3 రకాలుగా. ఏమిటి ఆ పురుషావతారాలు అంటే కారణోదక సాయి విష్ణు, గర్భోదక సాయి విష్ణు, క్షీరోదక సాయి విష్ణు. సో విష్ణుమూర్తిగా ఆయన ఈ రకంగా అవతారాలను తీసుకున్నారు. అది సృష్టికి పూర్వమే. ఈ అవతారాల నుంచి సమస్తం కూడా ప్రారంభమైనాయి అన్నమాట. కాబట్టి అతడే ఆత్మయై విశ్వపు మూలతత్వమైన మహత్తత్వానికి ఆయన ఆత్మ. సో ఈ విశ్వమంతటికి కారణం ఏంటి అంటే ఈ పుట్టడానికి భౌతిక జగత్తు, ఈ విశ్వము మహత్తత్వం అంటారు. ఆ మహత్తత్వానికి ఆత్మ ఎవరంటే భగవంతుడు అని చెప్తున్నారు. అంటే భౌతిక శక్తి అనేది సృష్టికి కారణం కాదు, వాస్తవానికి మహావిష్ణు మహత్తత్వం అనేటటువంటి సంపూర్ణ భౌతిక శక్తిలో ఆయన ప్రవేశిస్తారు. సో మహావిష్ణువు భగవంతుడు ఈ భౌతిక శక్తిలో ప్రవేశించి
ప్రవేశించబట్టి ఆయనే ఆత్మ అని చెప్పి చెప్తున్నారు. మనం భౌతిక భౌతిక శక్తి ఈ సృష్టికి కారణం అనుకోకూడదు. ఎందుకంటే ఆ భౌతిక శక్తిలో భగవంతుడు ప్రవేశించి ఆయనే దానికి ఆత్మగా ఉన్నారు. కాబట్టి సృష్టించబడిన ఈ విశ్వాలన్నిట్లో ప్రవేశించేది ఎవరు అంటే మహావిష్ణువు. తిరిగి మళ్ళీ పరమాత్మగా ఆయన ప్రతి జీవిలో కూడా ప్రకటితమవుతారు. సో అసలు ఈ భౌతిక ప్రపంచపు మహత్తత్వంలో భగవంతుడు ప్రవేశించి ఇవన్నీ కూడా క్రియేట్ చేస్తున్నారు అని చెప్పి చెప్తున్నారు. ఆత్మ ఉండబట్టే మరి దేహం కూడా ఉంటుంది. ఆత్మ లేకపోతే మరి దేహం ఉండదు కదా. అది మనకు తెలిసిందే. సో ఆత్మ ఎక్కడిది అంటే భగవంతుడి ఈ మహత్తత్వంలో ఆత్మగా ప్రవేశించి ఇక్కడ ఉన్న అందరిలో కూడా ఆ రకంగా ఆయన పరమాత్మ రూపంలో ఉంటున్నారు. అలాగే పరమాత్ముడైన శ్రీకృష్ణుడు లేనిదే మరి అందుకే భౌతిక సృష్టి అనేది లేదు. కాబట్టే అన్ని విశ్వాల్లోనూ భగవంతుడు పరమాత్మ రూపంలో నివసించున్నాడు అని సుబలోపనిషత్తులో కూడా చెప్పారు. సో ఆయన లేనిదే ఏది ఎక్కడ కూడా పనిచేయదు. ఆ సుబలోపనిషత్తులో అన్ని విశ్వాల్లో భగవంతుడు పరమాత్మ రూపంలో ఉన్నాడని అన్నారు. ఏ వాక్యం ద్వారా అన్నారు అంటే ప్రకృత్యాది సర్వభూతాన్ అంతర్యామి సర్వశేషీచి నారాయణ. సో అన్ని జీవరాశుల్లో భగవంతుడు నారాయణుడు అంతర్యామిగా ఉన్నాడు ఈ ప్రకృతిలో అని చెప్పి చెప్తున్నారు. సో భగవంతుడి పురుషావతారాలు అన్నాం కదా, భాగవతంలో వర్ణించారు ఈ పురుషావతారాలన్నీ కూడా. ఏది విష్ణోస్తు త్రీణి రూపాణి పురుషాఖ్యాన్యదో విదుహు అని సాత్వత తంత్రంలో కూడా ఈ అవతారాలని వివరించారు. భాగవతంలోనే కాదు, సాత్వత తంత్రంలో త్రీణి రూపాణి, విష్ణువు 3 రకాల రూపాల్లో పురుషాఖ్యాన్యదో విదుహు 3 రకాల పురుషావతారాల్లో ఉన్నాయి అని. అంటే శ్రీకృష్ణుడు కారణోదక సాయి విష్ణువు, గర్భోదక సాయి విష్ణువు మరియు క్షీరోదక సాయి విష్ణువు అని 3 రూపాల్లో ఈ భౌతిక సృష్టిలో ఆయన ప్రకటితమవుతారు. సో మొట్టమొదట భౌతిక ప్రపంచంలో ఆయన క్షీరోదక సాయి విష్ణు, కారణోదక సాయి విష్ణు, ఆ తర్వాత క్షీరోదక సాయి విష్ణు, గర్భోదక సాయి విష్ణు, ఆ తర్వాత క్షీరోదక సాయి విష్ణు. యః కారణార్ణవజలే భజతి స్మ యోగ నిద్రాం అని కారణోదక సాయి విష్ణు గురించి బ్రహ్మ సంహితంలో వర్ణించారు. ఆయన అంటే ఏమిటి? దేవదేవుడు, సర్వకారణ కారణుడు అయిన శ్రీకృష్ణుడు ఈ విశ్వజలాల్లో మహావిష్ణు రూపంలో ఆయన శయనిస్తాడు. సో ఈ భౌతిక ప్రపంచపు కారణ సముద్రంలో ఆయన కారణోదక సాయిగా మహావిష్ణు రూపంలో ఉంటాడు. ఆయన కారణోదక సాయి ఫస్ట్ పురుషావతారం అన్నమాట. ఆయనే విశ్వానికి ఆది, సృష్టులకు పోషకుడు, సమస్త శక్తులకు అంతము. నేనే బిగినింగు, మధ్య, ఎండ్ అన్నారు కదా. సో ఈ కారణోదక సాయే బిగినింగ్, విశ్వానికి ఆయనే పోషకుడు, మధ్యలో ఉన్నది ఎవరు? పోషించేవాడు. సో ఆయనే పోషకుడు, చివరికి ఉన్నది ఏమిటి? అంతం. ఆ అంతం కూడా ఆయనే సమస్త శక్తికి అని చెప్పి ఇక్కడ భగవంతుడి యొక్క అవతారాలు. ఎందుకు అంటే భగవంతుడి ఈ శ్లోకంలో నేను అందరి హృదయాల్లో ఉన్న పరమాత్మను, సర్వజీవులకు ఆది మధ్య అంతాలు నేనే అన్నారు కాబట్టి ఆ విషయాన్ని భాష్యంలో ఇలా వివరించారు. సమస్త భౌతిక శక్తికి ఆయన ఆత్మ, అలాగే ప్రతిదీ కూడా క్రియేషన్కి దాన్ని నడిపించడానికి పోషకుడు, చివరికి అంతం చేసేది కూడా ఈ కారణోదక సాయి విష్ణువు భౌతిక శక్తిలో ఆ కారణ సముద్రంలో ఉన్నటువంటి ఆ మహావిష్ణు రూపంలో ఉన్న భగవంతుడు. సో ఇక్కడితో ఇది ఆపుతాము. సో మనం 20th శ్లోక వరకు చూసాము. 21st శ్లోకాన్ని రేపు కంటిన్యూ చేసి చూద్దాం. హరే కృష్ణ. క్లాస్ క్లోజ్ చేసిన తర్వాత ప్రేయర్, క్లోజింగ్ ప్రేయర్తో ఏదైనా క్వశ్చన్స్ ఉంటే అడగండి. ఈలోపు అటెండెన్స్ కూడా క్లిక్ చేయండి. క్లిక్ చేసి అటెండెన్స్ డీటెయిల్స్ ఫిల్అప్ చేసి సబ్మిట్ చేయండి. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ అందరికీ. సో ఇది ఈరోజు క్లాసు.
20 శ్లోకాస్ కంప్లీట్ చేశాం విభూతి